안녕하세요. 오늘은 8일째 운동하는 날인데요. 제가 몸무게를 측정해 봤더니 저는 체중 변화는 별로 없더라고요. 그냥 거울로 봤을 때 근선명도는 좀 더 생기는 것 같은데 체중 변화가 없어서 좀 아쉽긴 하지만 그래도 변화는 있으니 계속 열심히 해보려고 합니다. 오늘 할 운동은 총 3라운드 진행할 예정이며 첫 번째 운동은 58벌려 높이뛰기, 두 번째 운동은 40 브릿지, 세 번째 운동은 30 윗몸일으키기, 네 번째 운동은 20 롤링 플랭크, 다섯 번째 운동은 10 버피 이렇게 진행하려고 합니다. 8벌려 높이뛰기 50개 3라운드니까 총 150개겠죠? 그리고 버피도 무려 30개나 돼서 오늘은 일단 유산소도 어느 정도 적당히 되면서 브릿지나 윗몸일으키기, 롤링 플랭크로 코어 근육까지 잡아주는 운동 루틴이기 때문에 오늘도 마찬가지로 다들 열심히 했으면 좋겠습니다. 자, 그럼 운동을 시작해 보도록 할게요.
오늘도 이렇게 운동을 열심히 해봤는데요. 3라운드를 계속 하다 보면 언젠가는 그렇게 많이 힘들지 않다는 것을 느낄 수도 있는데, 그때는 뭐 4라운드, 5라운드 이렇게 본인에 맞게 라운드 수를 조절해도 되겠죠. 누군가는 이 영상을 보고 함께 열심히 운동을 하고 있을 거라고 생각하는데요. 저도 여러분들도 모두 변화해서 원하는 목표 꼭 이룰 수 있었으면 좋겠습니다. 일상부터 운동까지 오늘도 모두들 수고 많으셨고요. 시청해주셔서 감사합니다.